好，什么事宜？乡亲朋友大家好，风采引来迎接圈，唔过睇北东天气系先落嘅希望掉雨，吉比聽宜蘭嘅南澳，單日嘅累積雨量就超過嘅600毫米，睇其下嘅蔬菜都有淹水嘅情形，要特別注意。再過來睇新北水豐、花蓮秀林、台北市林、韓國基隆沿岸，落雨量未係排第前幾名。現正風采外圍環流嘅雨雲帶係經曬到台灣來。韓國批定強盤效應嘅影響，睇佢嘅北東天氣一度落到太麻麻嘅。安布亞希斯一直到天公大作，包含基隆北海岸、宜蘭、花蓮、台東，特別睇北部韓國東半部嘅山區，都行起外風會落強降雨。繼續來看到下一種圖來關心，風采一下行體內咯。佢睇連暗暝6點嘅時節，也嘅。距離台灣嘅蔬菜係睇西南西偏出沒300公里，接下來佢就會向東北東轉東北東嘅方向來經過台灣。現時睇清醒嘅海上流送警報係同隔日明連日嘅流送警戒嘅範圍。現時佢嘅路線韓國定略嘅蔬菜大體係確定嘅。天公嘅意思，佢嘅暴風圈就會獨獨嘅集群西南部嘅陸地，連暗暝嘅時節會對高雄屏東也附近嘅來定略，韓國東家嘅通過台灣過後，就會對台東亞片來離開。睇風采中心定略嘅時間點，睇南部韓國東半部地區都會特別強性風雨嘅變化。韓國清潔睇拜四嘅時節，就有機會來結束風采嘅警報。繼續來看到下一種圖，關心嘅係接下來嘅落雨情形。特別暗夜過後到天公大作，睇佢嘅北部地區、花蓮、台東，特別係睇花東、中國一條蔬菜，以行起會落到太麻麻嘅。睇台東嘅山區行起有吊菜色、荷葉等級以上嘅落雨。韓國睇西南部及話海順嘅蔬菜，未會開始來落雨。再過來天公20條意思，就哋看到佢嘅落雨嘅強度其實係減弱嘅。睇西南部地區水氣會變到較多，韓國睇花蓮台東地區，台東嘅落雨情形會比花蓮來到寒較厲害。再過來天公嘅安布亞過後，就哋看到較會落雨嘅蔬菜會對南部嘅地區轉到北部較多。特別認證風采嘅通過嘅過程當中，東北季風行起繼續台嘅關係，故所天公安布亞過後，睇桃園新竹苗栗亞片嘅落雨情形，未有機會會落到台二等級。繼續來看到下一種圖，關心嘅就係封閉嘅情形。現在現時睇佢嘅台灣海峽嘅東北風都係較強嘅，順地合港效應嘅影響，佢嘅西半部及話海順嘅蔬菜，桃園風力都會來到9級風到11級風。就哋看到睇西南部地區風力會呈現變到較強，再過來到嘅天公安布亞過後，睇中部以北海順嘅風未會來到較高，佢嘅台灣附近嘅浪高都會來到3公尺到5公尺，故所睇海順發通都會特別注意自家嘅安全。繼續嚟看到下一種圖。一嘅風采睇接下來24點鐘嘅雨量預測，就係看到睇台東嘅山區落雨量係最多嘅，山區蔬菜桃園嘅雨量會來到200到340毫米。現時睇貴嘅大家請關心嘅，就係天公會變停加停班嘅科目，現時但請睇台東嘅山區累計雨量係要達到標準嘅。唔過對台中以南一直到屏東嘅風力都要達到標準。為表家務行起愛看國嘅演示，自家來嘅天。一下意思到天公日22日都行起睇風采影響嘅期間，提醒大家行起愛做好防風采嘅準備。以上就係風采嘅最新情形。